สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาออกมื้อคืนนี้ค่ะพี่น้อง เป็นวันที่ 2 เนาะ วันนี้เป็นวันที่ 3 เห็นอยู่นี่ประวัติของเจ๊ตา หลัก 10 เดินดีค่ะ หลัก 10 เดินดี แล้วก็เลขลับวงในค่ะ เลขลับวงในเพิ่นก็เข้า 85 เนาะค่ะ ลาวพัฒนาของเลขลับวงในค่ะพี่น้อง เลขลับวงในเพิ่นก็เข้าไปอยู่ 85 เนาะค่ะ ตรงๆ เต็มๆ เข้าไป 85 ลาวพัฒนาออก 085 70 ล่างเนาะค่ะ ของเจ๊ตา บนล่าง หลัก 10 เดินดี เด่นหลัก 10 เข้าไป บ่มีเข้าเนาะพี่น้อง เข้าเลขประกบ 4 กับ 2 บ่มา เงียบเนาะพี่น้อง กราบขอโทษขออภัยเอฟซี เนี่ย เข้าแต่เลขประกบ 758 ค่ะ ประวัติสองงวด เอามาเบิ่งหลัก 10 เดินดีก่อนเนาะค่ะ ของเลขลับวงในเบิ่งทีหลัง เด่นหลัก 10 มาแล้วค่ะ เด่นหลัก 10 เลขประกบ 758 นะ เข้าไปทั้งสามตัวอยู่ค่ะ เลขประกบ แต่บนล่างผัดหลุดเนาะ ครับ ขอโทษขออภัยเอฟซีหลายๆ ค่ะ บนล่างผัดหลุด ตัวหลัก 10 หลุด บ่มีเข้ามาเลย เป็นจั่งใดเจ๊ตาเจ้าติ บ่มีคำสิเว้าบ่บัดนี้ เลขประกบเข้าอยู่ค่ะ ทั้งสามตัวเนาะ 758 แนวทางใหม่มาแล้วพี่น้อง ไปวันที่ 4 เริ่มใหม่ไปใหม่ค่ะ ไปใหม่กับเจ๊ตา พิจารณาเอาเบิ่งใหม่เนาะค่ะ หลัก 10 เดินดี หลัก 10 เด่นหลัก 10 บนค่ะ เจ๊ตาให้ 5 ให้ 5 ล่างให้ 4 ค่ะ เลขประกบเจ๊ตาให้ 1 กับ 6 กับ 3 เอ้ย กับ 2 ค่ะ 162 เลขประกบ จับคู่ค่ะ เจ๊ตาจับคู่ให้ 51 ค่ะ กับ 41 พิจารณาเอาพี่น้อง ชอบกะจัด บ่ชอบกะผ่านไปเนาะ หลัก 10 เดินดีค่ะ เด่นหลัก 10 ของเจ๊ตาพารวย เอฟซีผู้เพิ่นรอคอย ผู้เพิ่นท่าลุ้นท่าเบิ่งเนาะค่ะ กลับมาไปใหม่ไปต่อ ตามใหม่ตามต่อกับเพิ่น ไผจะตามแคปหน้าจอค่ะ แคปหน้าจอไว้ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะค่ะพี่น้อง ถ้าเพิ่งผ่านเข้ามาเห็นคลิปนี้ก็ชอบแนวทางเดียวกัน แนวทางลาวพัฒนา ช่องของเจ๊ตาพารวยก็กดติดตามไว้ค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้พร้อม จะได้บ่พลาดคลิปใหม่ๆ กดติดตามแล้วก็กระดิ่งแจ้งเตือน เอาไปต่อค่ะ เลขลับวงใน ลับวงในเพิ่นเข้าไปอยู่เด้อค่ะ เอฟซีลับวงใน มีไผได้ไผตามเพิ่นบ่ค่ะ มีไผได้ไผตามเพิ่นบ่น้อ ลับวงใน เลขวิ่งรูดเพิ่นบ่ทันหลุดเด้อค่ะ วันที่ 28 เพิ่นก็เข้าอยู่ วันที่ 2 เข้ามาเนาะค่ะ เข้ามา 85 ตัวเน้นตัวเจาะพร้อมค่ะพี่น้อง ตัวเน้นตัวเจาะ วิ่งรูดเข้าตัวเดียว 8 ล่าง เอ้ย บน 85 สองตัวตรงๆ ตัวเน้นตัวเจาะของเพิ่นพร้อม เอฟซีเลขลับวงใน ไผจะตามต่อเตรียมแคปหน้าจอค่ะ แนวทางใหม่ของเพิ่นให้มาแล้ว เตรียมแคปหน้าจอ มาไปต่อ ลุ้นกันใหม่ค่ะ กราบขอบบุญขอบคุณเลขลับวงในหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขลับวงในลาวพัฒนา วันที่ 4 ค่ะ วันที่ 4 ไปลุ้นกันใหม่ เป็นวันพุธเนาะ เป็นวันพุธ 2 ทุ่มครึ่งค่ะ วิ่งรูดเพิ่นให้มา 7 กับ 4 เด้อค่ะ 7 กับ 4 สองตัวค่ะ สองตัวสี่หาง 71 72 41 42 ค่ะ เบิ้ล 77 กับ 44 สามตัวค่ะ สามหาง 741 742 772 ค่ะ วิ่งรูด เด่น 4 ตัวเดียวเด้อค่ะ เด่น 4 ตัวเดียว รอง 7 สองตัวเน้น 72 กับ 42 ค่ะ สามตัวเน้นหางเดียว 742 ไผจะไปต่อกับเพิ่นเตรียมแคปหน้าจอเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ FC เลขลับวงใน แคปหน้าจอไว้ค่ะ ไผจะไปลุ้นต่อกับเพิ่นเนาะ มันเป็นวันพุธเนาะค่ะ เป็นวันพุธ ลาวพัฒนาค่ะ คลิปนี้มีสามเซียนดังค่ะ มีเจ๊ตา ลับวงใน แล้วก็เลขลับน้ำโสมค่ะ มีลับน้ำโสม อ่ะ ไปต่อกับเลขลับน้ำโสมเนาะ เลขลับน้ำโสม วันที่ 2 ที่ผ่านมาเนาะค่ะ ประวัติของเพิ่น ลาวออก 085 ค่ะ สามตัวบน 70 ล่างค่ะ สองตัวหลุด วิ่งรูดหลุดไปค่ะ เลขลับน้ำโสม กราบขอโทษขออภัย FC เนาะค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ ขออภัยแทนเพิ่น เลขลับน้ำโสม เอา FC ลับน้ำโสม มาไปตามต่อตามใหม่ค่ะ แนวทางใหม่เพิ่นให้มาแล้วค่ะ ได้มาแล้ว เลขลับน้ำโสม เลขลับน้ำโสม ลาวพัฒนาวิ่งรูดค่ะ 9 กับ 4 วิ่งรูด 9 กับ 4 สองตัวสี่หาง 91 92 47 46 ค่ะ เบิ้ล 99 กับ 44 สามตัวค่ะ สามหาง 946 492 491 วิ่งรูดเด่น 9 กับ 4 ค่ะ ท่อกัน วงกลมให้เท่ากันเนาะค่ะ สองตัวเน้น 91 กับ 46 ค่ะ สามตัวเน้นหางเดียว สามตัวเน้นหางเดียว 491 ค่ะ 491 FC ผู้เพิ่นจะตามเลขลับน้ำโสมเนาะค่ะ เพิ่นจะตาม ค่ะ แคปหน้าจอไว้ค่ะ แคปหน้าจอไว้ ไปลุ้นกันใหม่ ไปต่อวันพุธเนาะค่ะ วันพุธเป็นวันที่ 4 ค่ะพี่น้อง ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ กราบขอบบุญขอบคุณแนวทางของเลขลับน้ำโสมค่ะ ที่ให้มาวางทางช่องเนาะ แล้วก็ลืมบ่ได้ขาดบ่ได้คือ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เพิ่นเข้ามาติดตามรับชมรับฟัง เข้ามากดไลค์กดแชร์ค่ะ เข้ามาคอมเมนต์แนะนำกันมาได้เนาะ FC เพิ่น อันยาวปากกาสีเด้อยาย เจ๊ตาลายตาว่าซั่นเพิ่นว่า เอา จัดให้ค่ะ แนะนำมาได้เนาะ เพิ่นว่าเจ๊ตาเอาปากกาสีตัวเลขแนวทางให้เบิ่งแล้วเพิ่นลายตาว่าซั่น เจ๊ตาก็เลยบ่เอาสีเด้พี่น้อง ติเพื่อก่อเนาะค่ะ น้อมรับทุกคำติชม กราบขอบบุญขอบคุณหลายๆ ที่คอมเมนต์เข้ามา ที่เข้ามากดไลค์กดแชร์ให้เนาะค่ะ มารับชมรับฟังแนวทางของเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้พี่น้องโชคดีกับลาวพัฒนา เป็นวันพุธ 2 ทุ่มครึ่ง ให้โชคดีกันทุกคนเนาะค่ะ แคปหน้าจอไว้ลุ้นใหม่ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ